안녕하세요. 궁금했지만 물어볼 곳이 없었던 의학적 질문들을 쉽고 정확하게 답변해드리는 닥터 OX입니다. 오늘의 OX 퀴즈 문제는 코로나의 가장 흔한 증상 4가지는 기침, 발열, 근육통, 두통이다 입니다. 5초를 드릴 테니 정답을 생각해 보세요. 정답은 5입니다. 다음은 미국 질병관리본부에서 코로나 확진 환자 37만 명을 대상으로 각 임상 증상의 빈도를 조사하여 발표한 자료를 정리한 표입니다. 연구 결과에 따르면 기침, 발열, 근육통, 두통이 코로나 환자의 가장 흔한 4가지 증상으로 각각 50%, 43%, 36%, 34%의 코로나 확진 환자에서 나타난다고 합니다. 그 다음으로 흔한 증상들은 호흡곤란, 인후통, 설사, 구역 구토로 각각 29%, 20%, 19%, 12%의 코로나 확진 환자에서 나타난다고 합니다. 미각상실, 후각상실, 복통, 콧물은 위의 증상들에 비해 상대적으로 드물게 나타나며 약 10% 미만의 코로나 확진 환자들에게서만 나타납니다. 영상에서 답변받고 싶은 의학적 질문이 있다면 댓글로 남겨주시길 바랍니다. 그럼 다음 영상으로 뵙겠습니다. 감사합니다.